މިއަދަކީ ހަމަ ގައިމުވެސް މި ވަރަށް ހާއްސަ ދުވަހެކޭ. ޝޯ ފަށަމުން ވެސް ޝަހުމެން ފާހަގަކޮށްލި މި ދުނިޔޭގަ ފާހަގަކުރާ ހިނިތުންވުމުގެ ދުވަސް، ވޯލްޑް ލާފްޓަރ ޑޭ ގޮތުގަ މި ފާހަގަކުރަނީ ކޮންމެ އަހަރެއްގެ އެންމެ ފުރަތަމަ މޭ މަހުގެ އާދިއްތަ ދުވަސް. އެހެންމަ މިއަދަށް މިފަހަރު ފޯލްވެފަ މިއޮތީ އެ ދުވަސް. ދެން މި ހިނިތުންވުމަކީ ސަދަޤާތެއް އެހެންނު؟ ހިނިތުން ވެގެން އަނެއް މީހާގެ ދުވަސްވެސް އުޖާލާ ކޮށްދެވިދާނެ. އެހެންވީމަ ހިނިތުންވުމަކީ މި އަނެއް މީހާ ހިތް އުފާކޮށްލުމުގެ ގޮތުން ވެސް އަޅުމެންނަށް ކުރެވިދާނެ ކަމެއް. އެހެން. އަޅުމެން ދެމީހުންނަށްވުރެން ބޮޑަށް ދެން މި ވާހަކަ ތިބޭފުޅުންނާ ހިސާބަށް އެންމެ ރަނގަޅަށް ހިނިތުންވުމުގެ ފައިދާތަކާ، މީގެ ސަބަބުން މީހާގެ މި ސިއްހަތަށާ، މީހާގެ ނޭޗަރަށާ މި އަންނަ ބަދަލުތަކާ މި ހުރިހާ މައުލޫމާތެއް ދޭން އެންމެ ރަނގަޅުވާނެ ހަމަ މިކަމަށް ހާއްސަ ފަރާތެއް. އަޅުމެންނާއެކު ސްޓޫޑިއޯގަ މިވަގުތު މި އިންނެވީ ސަމާ އިބްރާހިމް ދީދީ، ސަރޓިފައިޑް ސޯޝަލް އިމޯޝަނަލް މެންޓަލް ވެލްބީން ކޯޗް އަދި ކުއެރޯ ގައިޑެންސް ސެންޓަރގެ ފައުންޑަރ. ވަރަށް ބޮޑަށް މަރުހަބާ ޝޯއަށް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ރަނގަޅު ހަމަ އިރާދަކުރެއްވިއްޔާ. ކިހިނެއްތޯ ދެބޭފުޅުން؟ އަޅުމެން ހަމަ ވަރަށް ރަނގަޅު. އުފާވެރިކަމުގެ ވާހަކަ ދައްކާއިރު ދެން އުފާވެރިކަމަކީ އެކި މީހުން އެކި ގޮތްގޮތަށް މި މާނަ ކުރާ ކަމެއް. ދެން މިއަދު މި ވާހަކަ ދެކެވޭއިރުގަ މި ވަރަށް މުހިއްމު ކަންނޭނގެ އެންމެ ފުރަތަމަ މި އުފާވެރިކަން މާނަ ކުރެވޭ ގޮތް، އުފާވެރިކަން މި ސިފަ ކުރެވޭ ގޮތަކީ ކޮބާތޯ ބަލާލުން. އެހެންނަމަވެސް މި މިއަދުގެ މި މައުޟޫޢާ ގުޅޭ ސުވާލުތަކަށް ދިއުމުގެ ކުރިން މި ސަމާ ކުރާ މަސައްކަތާ، ސަމާގެ މަސައްކަތަށް ބަލައިފިއްޔާމުން މި ކުރަނީ ކޮން މަސައްކަތްތަކެއްތޯ އެންމެ ރަނގަޅަށް ކިޔާދެވޭނީ ސަމާއަށް ކަންނޭނގެ. އެހެންވީމަ ކުރު ތައާރަފެއް ފުރަތަމަ ދެއްވަފާނަންތަ؟ ސަމާއަކީ ސަރޓިފައިޑް ސޯޝަލް އިމޯޝަނަލް މެންޓަލް ވެލްބީން ކޯޗެއް. އަދި ކޯރޯ ގައިޑެންސް ސެންޓަރގެ ފައުންޑަރ ވެސް މެ. ދެން ކޯރޯ ގައިޑެންސް ސެންޓަރއިން ބޮޑަށް މި މަސައްކަތް ކުރެވެނީ ހަމަ މުޖްތަމަޢުގެ ދުޅަހެޔޮކަމާ، ދެން އަދި ހަމައެއާއެކު މީހުންނަށް އުފާވެރި ބަދަހި ދިރިއުޅުމެއް ބިނާކުރުމަށްޓަކާ ކުރެވިދާނެ ކަންކަމާ އުކުޅުތަކާ ބެހޭ ގޮތުން މީހުންނަށް ކައުންސިލިން، ކޯޗިން، މެންޓަރިން އަދި ޓްރޭނިން ސެޝަންސްތަކެއް ބޮޑަށް މި ކުރިއަށް ގެންދެވެނީ. ދެން އެގޮތުން ހަމަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް އަދި ހުރިހާ އުމުރުފުރައަކަށް ވެސް ހަމަ ކޯރޯ ގައިޑެންސް ސެންޓަރގެ ހިދުމަތް ލިބިގެން ދާނެ. އެއީ ދެން މައިގަނޑު ގޮތެއްގަ ކުރެވެމުން މިދާ ކަމަކީ. ދެން ހަމަ މުޖްތަމަޢު އަހުލުވެރިކޮށް، މުޖްތަމަޢަށް އިތުރު މީހުން އެމްޕަވާކޮށް، މީހުންނަށް އިތުރު އެހީތެރިކަމެއް ފޯރުކޮށްދިނުން. ހާއްސަކޮށް މިއަދުގެ މި މައުޟޫޢާ ގުޅޭ ގޮތުން ނަމަވެސް މި ހިނިތުންވުމުގެ ވާހަކަތަކެއް މި ދެކެވެނީ. ދެން ހިނިތުންވުމަކީ ވެސް ހަމަ ވަރަށް ބޮޑަށް ދުޅަހެޔޮ ކަމާ ގުޅިފަ މި ހުންނަނީ ހުރިހާ އެންމެންގެ. ދެން އޭގެ ތެރެއިން އެބަ އާދޭ ދުޅަހެޔޮކަމުގެ ވާހަކަ ދެއްކޭއިރު ނަފްސާނީ، ޖިސްމާނީ އަދި ޖަޒްބާތީ ދުޅަހެޔޮކަމުގެ ވާހަކަ. ހަމަ މި ހުރިހާ ކަމަކާ ގުޅުވާލައިގެން ސަމާގެ މަސައްކަތް ވެސް މި ދަނީ ކުރިއަށް. ދެން މީގެ އިތުރުން ވެސް ހަމަ މި ޕޮޑްކާސްޓެއް ވެސް މިހާރު އެބަ ކުރިއަށް ގެންދޭ ހަމަ އިޖްތިމާޢީ އެކި އެކި މި މައްސަލަތަކާ ގުޅޭ ގޮތުން ހަމަ ރާއްޖޭގެ ހަމަ ފުންނާބުއުސް ފަރާތްތަކާއެކު ކުރިއަށް ގެންދާ ޕޮޑްކާސްޓެއް ހަޔާތުގެ ދަތުރު ސަމާޔާއެކު. އެހެންވީމަ މިވެސް ހަމަ ވަރަށް ކާމިޔާބު ޕޮޑްކާސްޓެއް. މީގެ އިތުރުން ވެސް ހަމަ ސަމާ ވަރަށް ބައިވަރު މިކަހަލަ ސޯޝަލް ކަންތައްތަކެއް ކުރައްވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެހެންވީމަ މިއަދާ ގުޅިގެން ހަމަ މި ފުރަތަމަ ދެން ޝަހު އޭރު ކޮށްލި ސުވާލު ހަމަ އަނެއްކާވެސް ކޮށް، ކިހިނެއްތޯ އުފާވެރިކަން މާނަ ކުރައްވަނީ؟ ދެން އެކި މީހުންނަށް ތަފާތުކޮށް މި އުފާވެރިކަން މި މާނަ ކުރެވެނީ. އެހެންނަމަވެސް އަމިއްލަ ދުޅަހެޔޮކަމާ ހިތްހަމަޖެހުމާ އުފަލާއެކު ކުރެވޭ ކޮންމެ ކަމެއް އޭގެ ތެރެއަށް މާނަ ކުރެވިދާނެ. އެހެންވީމަ ހިތްހަމަޖެހުމާ އުފަލާ ދިރިއުޅުމުގަ މިއަންނަ ކާމިޔާބީތަކާ ހުރިހާ ކަމަކާ ވެސް ގުޅިފަ އޮންނަ ކަމެއް. ދެން އެކި ބޭފުޅުން އެކި ގޮތަށް ނަގާ ކަމަކަށް ވާތީވެ ސީދާ ވަކި ގޮތަކަށް މާނަ ކުރެވޭކަށް ނެތް. އެހެންނަމަވެސް ސަމާޔަށް ހަމަ ދިރިއުޅުމުގެ ކޮންމެ ހާލަތެއްގަ އެ އަންނަ ކާމިޔާބީއެއް ނުވަތަ އުފާވެރިކަމެއް އަންނަ، ހިތްހަމަޖެހުމެއް އަންނަ ކޮންމެ ކަމަކީ ސަމާ ދެކޭ ގޮތުގަ ހަގީގަތުގަ ހަމަ އުފާވެރިކަމާއެކު މާނަ ނެގިދާނެ ކަންކަން. އުފާވެރިކޮށް މި ހުރުމަކީ ކަންނޭނގެ ދެން މި އެންމެ އުނދަގޫ ކަމަކީ. ދިރިއުޅުމުގެ އެކި ކަންކަމާ އެންމެން ވެސް ކުރިމަތިލާ ނޫނިޔާމު މި ދިރިއުޅުމަކީ އެހާ ފަސޭހަކޮށް އޮންނަ ކަމެއް ނޫން. އަދި މިހާރު އިން ދިސް އިކޮނޮމީ އޭ ބުނިޔާ ކަންނޭނގެ އަސްލު އެންމެ ފަސޭހަވާނެ. އެންމެ ގިނައިން މި ޖެހޭ މައްސަލައަކީ، އެންމެ ގިނައިން މި ދިމާވާ ކަމަކީ މި ފައިނޭންޝަލް މައްސަލަތަކާ ހެދި މި ދިމާވާ މައްސަލަތައް. އެހެންވެއްޖެއްޔާ އުފާވެރިކޮށް ހުރުމަށްޓަކާ ކުރެވިދާނެ ބައެއް ކަންކަމަކީ ކޮބާ ނުވަތަ މި އާދަކޮށް މި އަށަގަންނަވަން ޖެހޭ ކަންކަމަކީ ކޮބާ؟ ދެން ވަރަށް ގިނަ ފަހަރަށް ހަމަ މާއްދީ ބޭނުންތަކަކާ ގުޅިފަ މި އޮންނަނީ އަމިއްލައަށް ވެސް އުފާވެރިކަން. އެހެންނަމަވެސް މީގަ ވިސްނުންވީ ގިނަ ފަހަރަށް މާއްދީ ބޭނުމެއް ނުވަތަ މީހަކާ ހެދި ނުވަތަ ތިމަންނަ މިވެނި ކަމެއް ވީމައޭ އުފާވެރިކަން އަންނާނީ. އެގޮތަށް ވަރަށް ބޮޑަށް ބައްޓަން ކުރެވިގެން އެބަދޭ ވަރަށް ގިނަ ފަހަރަށް ކަންކަން. މީގަ ދެން އަސްލު ވިސްނުން ގެންގުޅެންވީ އަމިއްލަ ނަފްސަށް އަމިއްލައަށް އުފާ ވަނީ ކޮންކަހަލަ ކަންކަމެއްގެ ތެރޭގަ އުޅެގެންތޯ. މިސާލަކަށް ވަރަށް ގިނަ ފަހަރަށް ހަމަ މި ދިރިއުޅުމަކީ ހަމަ ހަނގުރާމައެއް ފަދަ ކަމެއް. އެހެންވީމަ ކޮންމެ ފަހަރަކު ނާންނާނެ ހުރިހާ ކަމެއް ފުރި ފުރިހަމަ ވެގެން. އެއްކަމެއް ހަމަ މި ރަނގަޅުވެގެން ކާމިޔާބީއާ ހަމަޔަށް ދެވޭއިރު އަނެއްކަމެއް އައިސް މި އޮންނަނީ. އެހެންވީމަ މާއްދީ ކަންކަމާ އަދި މިވެނި އެވެނި ކަމަކާ ގުޅުވައިގެން އަސްލު އުފާވެރިކަން މީހުންނަށް ވަރަށް ބޮޑަށް ނެގޭތީ މި އަންނަނީ. ދެން މީގެ ތެރެއިން އެބަ އާދޭ އެއްކަލަ އަމިއްލަ ނަފްސު ބަލައިގަތުމާ، އަމިއްލަ ނަފްސަށް ކުރެވޭ ކަންކަމުގެ ތެރެއިން ވެސް އެއްކަލަ މި މާއްދިއްޔަތުގެ ކަންކަން ނުނެގި އެކަންކަން ކުރެވޭ ކަމަށް ވަންޏާ ވަރަށް ފަސޭހަ ވެގެން ދާނެ އެ އުފާވެރިކަން ހޯދަން. އެހެން އަބަދުވެސް ވިސްނަންވީ ތިމަންނަ އަމިއްލަ ނަފްސަށް އަމިއްލައަށް ހިތްހަމަ ޖެހޭނީ ކޮންކަމެއް ކޮށްލައިގެންތޯ. މިސާލަކަށް ބައެއް ބޭފުޅުން ހިތްހަމަ ޖެހޭނެ ކޮފީ ތައްޓެއް ބޯލައިގެން ވެސް ނޫނިއްޔާމުން ހިނގާލަން ގޮސް ނުވަތަ މި ބީޗެއްގަ އިށީނދެލަން މިހެން ހުންނަ. އެހެންވީމަ މިކަހަލަ ކަންކަމަށް އެބަޖެހޭ އަސްލު މި އަހުލުވެރިވެ އެ ތިމަންނަ އަމިއްލައަށް އެ އުފާވެރިކަން ހޯދުމަށްޓަކާ ކީއްތޯ ކުރެވޭނީ، ކަންކަމާ ނުގުޅުވާ ނުވަތަ ހާދިސާތަކާ ނުގުޅުވާ ނުވަތަ މީހުންނާ ނުގުޅުވާ އަމިއްލައަށް އެކަން ކުރެވޭނެ ގޮތެއް ވިސްނީމަ ތަންކޮޅެއް ފަސޭހަވެގެންދާނެ މި އުފާވެރިކަމާއެކު ދިރިއުޅުމެއް ބިނާ ކުރުމަށް. ދެން މި އަޅުމެން މިހެން ވިސްނާލާއިރު ހަމަ ނޭނގި ގަބޫލު ކުރަން ތަންކޮޅެއް ދެން ބޭނުން ނުވާ ކަމެއް ކަންނޭނގެ މި ސިއްހަތާ ދުޅަހެޔޮކަމާ ވެސް ވަރަށް ބޮޑަށް މި އުފާވެރިކަމާ ގުޅިފަ އޮންނަކަން. މި ނައްސި ވިސްނުން ނޫނީ ނެގެޓިވް ތޯޓްސް މި އެކަންތައްތަކުން ދުރުވުމަށް ނޫނީ އެކަންތައްތައް މަދުކުރުމަށް ސަމާލުކަން ދޭން ޖެހޭނީ ކޮންކަހަލަ ކަންތައްތަކަށް؟ އާންމު ގޮތެއްގަ ހަމަ ނައްސި ވިސްނުމާ އެކު މި އަންނަނީ މެންޓަލީ ވަރަށް ބައިވަރު ޗެލެންޖަސްތަކެއް ކޮންމެ މީހަކާ ވެސް ދިމާ މިވަނީ. ހަމަ މިކަންތައްތައް މަދުކުރުމަށް ނޫނީ ނައްސި ވިސްނުން ވީހާވެސް ހަޔާތުގެ އެކަމަށް ފޯކަސް ނުކުރަން ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކުރަން މިޖެހެނީ؟ ދެން އަސްލު ހަގީގަތުގަ އިންސާނާގެ ވިސްނުމާ ފިކުރު ތެރެއިން ދުވާލެއްގެ މައްޗަށް 70,000 ވިސްނުން އެބަ އާދޭ. އަންނައިރުގަ މީގެން 70، 80 ޕަސެންޓަކީ މި ހަމަ ނައްސި ގޮތަކަށް ވިސްނުން މި އަންނަނީ ބިނާވެގެން. އަންނައިރުގަ އަބަދުވެސް ވިސްނަންވާނެ މި އަންނާނެ ހާލަތެއްކަން. އެހެންވީމަ ދިރިއުޅުމުގަ ވެސް ކަންކަން ދިމާވާނެކަން، އަބަދު އުފާވެރި ކަންކަން، ހިތްހަމަޖެހޭ ކަންކަން ނައިސްދާނެކަން، ޕްލޭނާ އެއްގޮތަށް ކަންކަން ނުގޮސްދާނެކަން، އަދި ހަމަ ފެއިލިއާސް ވެސް ކުރިމަތިވާނެކަން. މިއިން ކޮންމެ ކަމެއްގަ ވެސް ވާގޮތަކީ ވަރަށް ބޮޑަށް ވިސްނުން ގޮއްސަ ނައްސިވެގެން ގޮސް މީހާ މާޔޫސްވެ އެކަ ހިތްދަތިވެ އެއްވެސް ކަމެއް ނުކުރެވޭ ހާލަތަކަށް މިދަނީ. ދެން ހަމަ ގިވްއަޕެއް ކަހަލަ ގޮތަކަށް މި ކުރެވެނީ. އެހެންވެ އޭގެ ބަދަލުގަ އަބަދުވެސް ފޯކަސް ބަހައްޓަންވީ އެކަ މިކަން ވެސް އެބަ ހުރިކަން، ދިރިއުޅުމުގެ އެއްބައިކަން މި ވިސްނުން ވެސް މިގޮތަށް އައިސްދާނެކަން. އެހެންނަމަވެސް އަންނަ ގަޑީގަ އެއްކަލަ މި އެއަށްވުރެ ބޮޑަށް އިތުރަށް އެކަމަށް ފޯކަސް ނުބަހައްޓާ ބޮޑަށް ވިސްނަންވީ ފައްސި ގޮތަކަށް އެކަން ކުރެވޭތޯ. ވަރަށް ގިނަ ފަހަރަށް މިވެނި ކަމެއް ތިމަންނައަކަށް ނުވާނެ، ނުކުރެވޭނެ ހިތަށް އަރާ ކޮންމެ ފަހަރަކު ވިސްނާލަންވީ އެއްކަލަ ކުރީ ދުވަހުވެސް ތިމަންނަ ހިތަށް އެރިއޭ، ތިމަންނަ މިއަދު މިހިރަ ހާލަތަށް ކިހިނެއްބާ އަންނާނީ. އެކަން މިއަދު އާދެވިއްޖެ. އެހެން އެގޮތަށް އެއްކަލަ ވިސްނުން އަބަދުވެސް ބައްޓަން ކުރަންވީ އެ އޭނގަލުން. ދެން އޭގެ ތެރެއިން ހަމަ ސަމާ ފާހަގަކޮށްލާނަން މި އަނެއް ދެންމެ ފާހަގަކޮށްލިހެން ސަމާ ޝޯ ހަޔާތުގެ ދަތުރުގަ އަންނާނެ ވަރަށް ބޮޑަށް، ހާއްސަކޮށް މި ޝޯގަ ބޮޑަށް މި ދަނީ ޒުވާނުންނަށް އަމާޒު ކުރެވިގެން އަންނަ އަޑިގުޑަންތަކާ ގޮންޖެހުންތަކާއެކު ދިރިއުޅުމުގެ ހާލަތަށް ބަދަލު ގެންނާނެ ގޮތް. އެހެންވީމަ މި ޝޯގެ ތެރެއިން ސަމާމެން ވަރަށް ބޮޑަށް އެކި ބޭފުޅުންގެ ތަޖުރިބާގެ އަލީގަ ދިރިއުޅުމުގެ ހާލަތަށް ބަދަލު ގެންނާނެ ތަފާތު އޭނގަލްތައް ކިޔާދޭނެ. އެހެން އޭގެ ތެރެއިން ވެސް އަންނާނެ އެއްކަލަ ފައްސި ވިސްނުން އަންނަ ގަޑީގަ ނުވަތަ ހާލަތު އެއްކަ ބަދަލު ކުރަން ބޭނުން ނުވާ ގޮތަށް ކަންކަން ވީމަ ކުރެވިދާނެ ގޮތްގޮތުގެ މައްޗަށް ޓިޕްސް ވެސް ދެވިގެން ދާނެ. އެހެން ދެންމެ މި ފާހަގަ ކޮށްލި ދެތިން ޓިޕްސްއާއެކު އެންމެ ބޮޑަށް ހަމަ ވިސްނަންވީ މިކަން އަންނާނެކަން އެއީ ފައްސި ވިސްނުމާ އެއްކޮށްކަން އުޅެން މި ޖެހެނީ. އެހެންވީމަ އަންނައިރުގަ ކުއްލިއަކަށް ހަމަ އެ ބަދަލުކޮށްލަން، ވިސްނުން ބަދަލުކޮށްލާނެ ގޮތަކަށް ފޯކަސް ބަހައްޓަންވީ، ފައްސި ކުރެވޭނެ ގޮތެއް އަބަދުވެސް ވިސްނަންވީ، އުފާވެރި ކަމެއް ނުވަތަ ތިމަންނަ ދިމާވި ހިތްހަމަ ޖެހޭ ކަހަލަ ކަމެއް ނުވަތަ ކާމިޔާބީއެއްވެސް ހަމަ އެއާ މެދު ވިސްނާލީމަވެސް ވަރަށް ބޮޑަށް ފައްސިވެގެން ދާނެ ވިސްނުންތައް. ދެން މިއަދު މި ފާހަގަ ކުރެވެނީ ކުރިން ޝަހު ފާހަގަ ކުރި ގޮތަށް މި މޭ މަހުގެ ފުރަތަމަ އާދިއްތަ ދުވަސް މި ފާހަގަ ކުރަނީ ވޯލްޑް ލާފްޓަ ޑޭގެ ގޮތުގަ ނޫނީ އާންމު ދުނިޔޭގެ މި ހިނިތުންވުމުގެ ދުވަހުގެ ގޮތުގަ. ހިނިތުންވުމަކީ ކިހާ މުހިއްމު ކަމެއް މި އުފާވެރިކޮށް ހުރުމަށްޓަކާ؟ ދެން އުފާވެރިކޮށް ހުންނަންޏާ ކަންނޭނގެ އަސްލު ހިނިތުންވެފަ މި ތިބެނީ. މި ހިނިތުންވުމާ އުފާވެރިކަމާ މި ގުޅެނީ ކިހާވަރަކަށް؟ އަސްލު މި ހަމަ ދުނިޔޭގަ މިހާރު ފަންނީ ލަފާ ދޭ މާހިރުން ވެސް އަދި މޯޓިވޭޝަނަލް ސްޕީކަރސް ވެސް ސައިކޮލޮޖިސްޓުން ވެސް ބުނާ ވާހަކައެއް އެއީ، ސިކުންތަކަށް ހިނިތުން ވެލިޔަސް އޭގެ ސަބަބުން އެބަ ލިބިގެންދޭ ދޮޅުގަޑިއެއް ހާއިރުގެ ނުވަތަ ހަގަޑިއެއް ހާއިރުގެ ހިތްހަމަޖެހުން. އެހެންވީމަ އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. އެހެންވީމަ އެއްކަލަ ވަރަށް ގިނަ ފަހަރަށް ހަމަ މި މީހަކު މިހެން ހީލީމަވެސް އޭގެ އިން ރިޓާން ބެކް އަމިއްލައަށް ވެސް މިހެން ހިނިތުން ވެލެވުނީމަ އެ ހިތްހަމަޖެހުމެއް އެބަ ލިބޭ ކަންނޭނގެ އަމިއްލަ ނަފްސަށް ވެސް. ދެން ދުޅަހެޔޮކަމާ ހާއްސަކޮށް ވަރަށް ބޮޑަށް ގުޅުން ހުންނަ ކަމެއް މި. ނޭނގުނު ކަމުގަ ވިޔަސް ބައެއް ކަންކަމަކީ އެކަލަ ޖިސްމާނީ ގޮތުން ވެސް އޭގެ ސަބަބުން އަހަރުމެންނަށް ފައިދާ ލިބޭނެ ކަންކަން. އެހެން އެގޮތަށް ހިނިތުން ވުމުގެ ސަބަބުން ވެސް ވަރަށް ގިނަ ޖިސްމާނީ ގޮތްގޮތަށް ވެސް ހަށިގަނޑަށް ލުއި ލިބިގެން އެބަދޭ. އަދި އެ ހިތްހަމަޖެހުން އުފެދިގެން ދިޔައިމަ އެ ހިތްހަމަޖެހޭ ވަގުތުގަ އޭގެ ސަބަބުން ހަމަ ނަފްސާނީ ދުޅަހެޔޮކަމާ ޖިސްމާނީ ދުޅަހެޔޮކަމަށް ވެސް ވަރަށް ބޮޑަށް އެބަ މީހާޔަށް ފައިދާ ކުރޭ. އެހެންވީމަ ވަރަށް ބޮޑަށް ގުޅިފަވާ ދެކަންކަން ފާހަގަކޮށްލަން ހަމަ ސަމާ. ދެން މި ހިނިތުން ވެގެން ލިބޭ ފައިދާތަކުގެ ޖިސްމާނީ ބައެއް ފައިދާތަކުގެ ވާހަކަ ތި ފާހަގަ ކުރެއްވި. މި އެންމެ ކުރުގޮތަކަށް މި ދަންނަވަންޏާމު ކޮބާތޯ އެ ލިބޭ މި އާއްމުގޮތެއްގަ މި ފާހަގަ ކުރެވޭނެ ފައިދާތަކަކީ؟ އެނގުން މުހިއްމު ކަންނޭނގެ ދެއްތޯ؟ މި ޖިސްމާނީ ގޮތުން މީހާޔަށް ހިނިތުން ވެގެން ލިބޭނެ ފައިދާތަކަކީ ކޮބާބާއޭ؟ ދެން ޖިސްމާނީ ދުޅަހެޔޮކަމުގެ ތެރޭގަ މި ވާހަކަ ދެއްކޭއިރު ވަރަށް ބޮޑަށް އެބަދޭ ނަފްސާނީ ދުޅަހެޔޮކަމު ތެރެއަށްވެސް. ގިނަ ފަހަރަށް އެއްކަލަ ކުދިކުދި ބަލިތައް މި ހުންނަ ބޮލުގަ ރިއްސުމާ، ދެން ގައިގަ ރިއްސުމާ، މި ނޭނގި އުނދަގޫތަކެއް ވެ، ވަރުބަލިވެ، ދާހިތްލާ، މިކަހަލަ ކަންތައްތައް ވެސް އެބަ އާދޭ. އެމެކަލަ ހިނިތުން ވެލީމަ ގިނަ ފަހަރަށް މި ވާ ގޮތަކީ އެ ޖިސްމާނީ ގޮތުން އެ ހިނިތުން ވުމާއެއްކޮށް ލިބިގެންދާ އެ ހޯމޯނަލް ޗޭންޖަސް މި ހުރިހާ ކަމަކުން ހަށިގަނޑަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން މީހާޔަށް އިތުރު ހިތްހަމަޖެހުމެއް ލިބި، ތަސައްލީއެއް ލިބި، އަދި އޭގެ އިތުރަށް މި ބުނާ ކުދިކުދި ބަލިތަކުން އަރައިގަނެ ކަންކަން ކުރުމަށް ތަންކޮޅެއް ފަސޭހަވެގެންދޭ. އެހެންވީމަ މީހާގެ ވިސްނުމާ ފިކުރާ އަދި އެކަލަ މި ވަރުބަލިވުމާ މިކަންކަމުން އަރައިގަންނަން ވަރަށް ފަސޭހަވެގެން ދާނެ. ގިނަ ފަހަރަށް ހިނިތުންވުމާ، އުފާވެރިކަމާ، ދުޅަހެޔޮކަމާ. ދެން މި ހުރިހާ ކަމަކީ ވެސް އެކަލަ ގުޅިފަ ހުންނަ ކަންކަމަށް ވާތީވެ، ވަކިވަކިން ކިޔަން ވަރަށް އުނދަގޫވޭ. އެހެންވީމަ އެއްކޮށް އަސްލު ހަގީގަތުގަ މި ދަނީ. އެހެންވީމަ ނަފްސާނީ ދުޅަހެޔޮކަމާ، ޖިސްމާނީ ދުޅަހެޔޮކަމާ، އަދި ޖަޒްބާތީ ކަންކަމާ މި ހުރިހާ ކަމަކީ ވެސް އެއްކޮށް މީހާގެ ހުރިހާ ގޮތަކަށް ބެލިޔަސް ހަށި ހެޔޮ ދުޅަހެޔޮ ސިއްހަތަކަށް ހަމަ އެންމެ ރަނގަޅު ކަންކަންކަން ފާހަގަކޮށްލާނަން. ދެން މިސާލަކަށް މި ތިމާ އުފާވެރިކޮށް ހުއްޓަސް އެހެން މީހަކު ދެރަވެފަ ހުރެއްޖެއްޔާ އެޕްރޯޗް ކުރާނެ ވަކި އެހެން ހާއްސަ ގޮތެއް ނޫނީ ސަމާލުކަން ދޭންވީ އެގޮތަށް ސަމާލުކަން ދެވިދާނެ ކަމަކީ ކޮބާތޯ؟ މީހަކަށް ބޭޑް ޑޭ ގޯ ތްރޫ ކުރާ މީހަކާ މިހެން ވާހަކަ ދައްކާއިރު ވެސް އޭނަ އުފާވެރިކަން އިހުސާސް ކޮށްދޭން ވެސް އެ ސަމާލުކަން ދޭން ޖެހޭނެ ކަންތައްތަކަކީ ކޮބާތޯ؟ އެކަހަލަ ހާލަތެއް ދިމާވެއްޖެ. އެންމެ ބޮޑަށް ވިސްނުން ބަހައްޓަން ޖެހޭނީ އޭނަ އެކުގަ ވާކަން ތިމަންނަ އެބަ. ބައެއް މީހުން ބައެއް ހާލަތުގަ ބޭނުންވާނީކީ ވާހަކަ ދައްކާލާނެ މީހެއް ނޫން. ނުވަތަ އޭނަ އެޑްވައިސެއް ނޫން ގިނަ ފަހަރަށް އަސްލު ބޭނުންވާނީ ހާލަތެއް ދިމާވާ ގަޑީގަ. ނުވަތަ ސޮލިއުޝަނެއް ހޯދަދިނުމެއް ނޫން މީގެ އެންމެ މުހިއްމުވީ. އޭނަ ދެރަވެފަ އެއްކަލަ ކަމެއްގެ ތަކްލީފްގަ އުޅޭ ކަމަށް ވަންޏާމުން އޭނައެކު އަބަދުވެސް ވާކަން އަދި ހާއްސަކޮށް ހަނދާންކޮށްދޭން އެބަޖެހޭ އޭނަ ސަޕޯޓެއް ވާނެކަން، ބޭނުންވާ ކޮންމެ ކަމެއްގަ ވާހަކަ ދެއްކޭނެކަން، އެމީހަކު އެބަ ހުރިކަން ބުނެދޭން މި ޖެހެނީ. ދެން އަސްލު އެކި ފަހަރު އެއްކަލަ ނެގޭ ސްޓެޕްތަކުން ވަރަށް ބޮޑަށް މީހުންނަށް އިތުރު މާޔޫސްކަމާ ހިތްދަތިކަން އެބަ އާދޭ. އެހެން އަބަދުވެސް ވިސްނަދޭން، ވިސްނަންވީ އަމިއްލައަށް އެހެން މީހަކު ދެރަވެފަ ހުރިއްޔާމު އޭނައަށް ސަޕޯޓިވް މީހެއްގެ ގޮތުގަ ތިމަންނަ އެބަހުރިކަން ބުނެދޭންވީ. އެހެން ބުނެ ދިނީމަ އޭނަ ދެން އެ ހާލަތު ރަނގަޅުވެގެން ނުވަތަ އޭނައަށް އެ ވާހަކަ ދައްކަން ފަސޭހަވާ ގަޑިއެއްގަ ޝެއާކޮށްލަން. އެހިނދުން އޭރަށް އެނގޭނެ އޭނައަށް އެއްކަލަ ސަޕޯޓް ކުރާނެ މީހަކު އެބަހުރިކަން. އެހެންމަ އެންމެ މުހިއްމީ ޕްރެޒެންސް. ކޮންމެ މީހެއްގެ ވެސް ކައިރީގަ މީހަކު ހުރިކަން، ސަޕޯޓިވް ވާނެކަން، މީހަކު އަބަދުވެސް ތިމަންނައަށް އަޅާލާކަން އެހެން އެނގޭނެ. އަސްލު ބަސްތަކެއް އެބަ ބޭނުންވޭ ކޮންމެ މީހަކަށް ވެސް ކިޔާދޭން އެކަހަލަ ހާލަތެއްގަ. ދެން އާއްމު ގޮތެއްގަ މި އެކީގަ މި އުޅޭ ރައްޓެހިންނަކީ އުފާވެރިކަމާ މީހާގެ މޫޑަށް ވަރަށް ގިނަ ގޮތްގޮތުން މި އަސަރު ކުރާނެ. އެކީގަ އުޅޭ ރައްޓެހިންނާ މި މަސައްކަތުގެ މާހައުލުގަވެސް މި ގެންގުޅޭ ރައްޓެހިންގެ ސަބަބުން. ކިހާ މުހިއްމު ކަމެއް މި ޕޮޒިޓިވް މީހުންނާ އެކީގަ އުޅުމަކީ؟ ނޫނިއްޔާމު ނެގެޓިވް މީހަކާ އެކީގަ އުޅުނަސް އެމީހާ ޕޮޒިޓިވް ކުރަން ކިހިނެއް ހަދާނެ؟ މީގަ ހަމަ ފާހަގަކޮށްލާނަން މިސާލަކަށް ބުނާ ކަމަށް ވަންޏާ މީހަކަށް ބަދަލެއް ނުގެނެވޭނެ އެމީހަކު އެއީ ގޯސް ކަމެއްކަން ނުދެކޭހާ ހިނދެއްގަ. ނުވަތަ އެ ބަދަލަކީ އޭނަޔަށް ގެންނަން މުހިއްމު ބަދަލެއްކަން އޭނަޔަށް ނުވިސްނެންޏާ. އެހެންމަ މި ދިރިއުޅުމުގެ ހާލަތުގަ ހުރިހާ އެންމެންނާ އެއްކޮށްވެސް އުޅެން ދަސްކުރަންވީ. އެކި މީހުން ތަފާތުވާނެ، އެކި ކަންކަމުގަ އެކި ގޮތްގޮތަށް އަންނާނެ. މިސާލަކަށް ސަމާ ވަރަށް ރަނގަޅުވެދާނެ ތިބޭފުޅުންނަށް ބައެއް ހާލަތުގަ، ބައެއް ހާލަތުގަ ހަމަ ވަރަށް ގޯސްކޮށްވެސް ހުރެދާނެ. އެހެންވެ އެކަހަލަ ކަމެއް އަސްލު އެއީ. ދެން ހާއްސަކޮށް ރައްޓެހިންގެ ވާހަކަ ދެކެވޭއިރުގަ މި ޕޮޒިޓިވް އަދި ނެގެޓިވް ރައްޓެހިން ވެސް އެބަ އުޅޭ. އެހެންނަމަވެސް މީގަ ވިސްނަންވީ ކޮންމެ ކަހަލަ ރައްޓެއްސެއް ގެންގުޅުނަސް އެއްކަލަ ހުންނާނެ ތިމަންނަ އަމިއްލައަށް ހިފަހައްޓަން ޖެހޭ ކަންކަން. އަމިއްލައަށް އޯކޭ ތިމަންނައަކީ މީއޭ. އެހެންވީމަ އެކަންކަމަށް ވިސްނުން ވަރަށް މުހިއްމުވާނެ. ދެން ހަމަ އެއާއެކު ނެގެޓިވް ކަންކަން ތިމަންނައަށް އޭގެ ސަބަބުން އަސަރު ކުރާ ވަރަށް، ތިމަންނަގެ އަމިއްލަ ނަފްސަށް އޭގެން ގެއްލުންވާ ވަރަށް ނުވަތަ ތިމަންނައަށް އެކަމުން އުނދަގޫވާ ކަހަލަ ކަމެއް ހުރިކަމަށް ވަންޏާ، އެކަންކަން މާ ބޮޑަށް ތިމަންނަޔަށް ނުނަގާ ވޭތޯ، އަމިއްލަ ނަފްސަށް ނުނަގާ ވޭތޯ ބަލާނެ. ވަރަށް ގިނަ ފަހަރަށް އެއްކަލަ މިހެން ކަންކަން ވާއިރުގަ ހަމަ މުޖްތަމަޢު ތެރޭގަ އަންނާނެ އެއްކަލަ އަބަދުސް މިއުޅެވެނީ މައްސަލަތަކާ ދިމާވާ ކަންކަމުގެ ވާހަކަ ގިނަ ފަހަރަށް ދެކެވެނީ. ހިތްހަމަ ނުޖެހޭ ވާހަކަ ނޫނިއްޔާމު ކޮމްޕްލެއިންތަކެއްގެ ވާހަކަ ގިނަ ފަހަރަށް މި އަންނަނީ. އުފާވެރިކަމާ ހިތްހަމަޖެހުމުގެ ވާހަކަ ވަރަށް މަދު ފަހަރެއްގަ މި ދެކެވެނީ. އެހެންވީމަސް އެއްކަލަ ވާގޮތަކީ ނައްސި ކަންކަމަށް ވަރަށް ބޮޑަށް ސިކުނޑި ދޭ. އެހެންވީމަ އޭގެ ބަދަލުގަ އަބަދުވެސް ވިސްނަންވީ އެއްކަލަ ކޮންމެ މީހެއްގެ ހުންނާނެކަން ނެގެޓިވް އަދި ޕޮޒިޓިވް ކަންކަން. ބައެއްފަހަރު ބައެއް ހާލަތުގަ ވަރަށް ނެގެޓިވް ކަންކަން ވެސް ހުރެދާނެ. އެކަމް އެ ހާލަތުގަ އެ ކޮންމެ މީހެއްގެ ވެސް ގޯ ތުރޫ ކުރާ ކަންކަމާ ވަރަށް ބައިވަރު ކަންކަމާ ގުޅިފަ ހުންނަ ކަންކަން މީ. އެހެންވީމަ އެންމެން ވެސް ގޮވައިގެން މިހެން އުޅޭއިރުގަ އޭނަ ކިތަންމެ ނެގެޓިވް ވިޔަސް އޭނަ ޓްރީޓް ކުރަންވީ ހަމަ އުފަލާ ލޯތްބާ އިޙުތިރާމާ އެކު ހަމަ ވަރަށް ހިތްހެޔޮކަމާ އެއްކޮށް. އޭރަށް އެ ބަދަލު އެއްކަލަ ގެނެވޭނެ. އަބަދުވެސް ބުނޭ ނޫންތޯ މީ އަނެއް އިޙްތިރާމް ކުރާށޭ، އޭރަށޭ އިޙްތިރާމް ލިބޭނެ. އެގޮތަށް ހަމަ ލޯބިވެސް ދޭންވީ. އިރާދަ ކުރެއްވިއްޔާ އެ ނައްސި ވިސްނުމުގަ ހުރި މީހަކަށްވެސް އޭގެ ސަބަބުން ރަނގަޅު ވިސްނުމެއް އައިސްގެން ބަދަލެއް ވެދާނެ. އެހެންނަމަވެސް ފޯކަސް ކޮށްގެން ނުވާނެ އޭނަ ބަދަލު ކުރަން ނުވަތަ ތިމަންނަ ބޭނުންވާ ގޮތަށޭ އެކަންކަން ހުންނާނެ. ގިނަ ފަހަރަށް މައްސަލަ މިޖެހެނީ އެހެންވެ. އެހެން އަބަދުވެސް ވިސްނުން ގެންގުޅޭނީ އެ އޭންގަލްއަކުން އޭނައަށް ކިހިނެއްތޯ ޓްރީޓް ކުރާނީ. ދެން އަމިއްލައަށް އެއްކަލަ އެ ނެގެޓިވިޓީ ނުނަގާ ވޭތޯ ބަލާނެ. ބަލާފަ މިބުނާ އޭންގަލަށް ހަމަ ލޯބި ދީގެން، އިޙްތިރާމް ދީގެން، ހިތްހެޔޮކަމާ އުފަލާއެކު ޓްރީޓް ކުރީމަ އިރާދަ ކުރެއްވިއްޔާ ހަމަ ރަނގަޅުވާނެ. އަޅުމެން ދެން މިހެން އަނެއް އާއްމުކޮށް މިހެން އުޅޭއިރުވެސް ވަރަށް ގިނައިން އިވޭ ވާހަކަތަކެއް މި. މިސާލަކަށް މާ ބޮޑަށް އުފާވެރި ވާހަކަ މީހުން ކައިރީގަ ނުދައްކާށޭ. މި މީހުން މި ބުނި މިސާލަކަށް އެއްޗެހި ޕޯސްޓު ކުރާއިރަށް ވެސް އެކަހަލަ ކަންކަން ޕޯސްޓު ނުކުރާށޭ. ވަރަށް އެކަހަލަ ވާހަކަތައް އަޑު މިއިވެނީ. ދެން މުޖްތަމަޢު ހަމަ އިން ޖެނެރަލް މުޅި މުޖްތަމަޢު ބަލާފަވެސް އަސްލު ހަގީގަތުގަ ވަރަށް ނެގެޓިވް ކޮށް ބޮޑަށް ވިސްނުން މި ހުންނަނީ. އެހެންވީމަ މިފަދަ ދުވަހެއް ފާހަގަ ކުރާއިރަށް މި ކޮންކަހަލަ މެސެޖެއްތޯ މި މުޖްތަމަޢުއަށް ދެއްވާނީ؟ އަސްލު ހަމަ ވަރަށް ގިނައިން ހަމަ އަޑު އިވޭ ވާހަކައެއް. ދެން ހަމަ ވަރަށް ގިނަ މީހުން ބުނާވެސް ވާހަކައެއް. އެހެންނަމަވެސް އެބަޖެހޭ މި ބަދަލު ގެންނަން. މި ވާހަކަ ދެކެވެން އެބަޖެހޭ. ގިނަ ގިނައިން އަސްލު އުފާވެރިކަމާ ހިތްހަމަޖެހުމުގެ ވާހަކަ ދެކެވުނީމަ އަސްލު ކަންކަން ރަނގަޅުވާނެ. މިސާލަކަށް ދުނިޔޭގަ އެންމެ މަޝްހޫރު ގައުމުތަކުގަ ހިތްހަމަޖެހުމާ އުފަލުގެ ވާހަކަ ދައްކާއިރުގަވެސް އެމީހުން ހަމަ އަބަދުހެން ގާތްގަނޑަކަށް މުޖްތަމަޢުގެ މީޑިއާތަކުގަޔާ އަދި އެހެން ތަންތާނގަވެސް އެ ވާހަކަ ދައްކާ، ކޮންފަރެންސްތައް ބާއްވާ، ފޯރަމްތައް ބާއްވާ، އެކަންކަމަށް ބަދަލު ގެނެއްސަ ހުރޭ. އެހެންވީމަ މި ފެށުމެއްކަމަށް ބަލައިން ހަމަ އަޅުމެން ހަމަ މުޖްތަމަޢު ތެރޭގަވެސް އެބަޖެހޭ މި ވާހަކަ ދެކެވެން. ދެކެވޭ ވަރަކަށް މީހުންގެ ވިސްނުން ވެސް މި ބަދަލު ކުރެވި ކަންކަން ރަނގަޅު ކުރެވޭނެ. އެހެންވީމަ އެއީ އަސްލު އިރާދަ ކުރެއްވިޔާމުން ހަމަ މި ކުޑަކުޑަ ކަމަކުން ވެސް ބަދަލެއް ގެނެވިދާނެ. އެހެންވީމަ ކޮންމެ ފަރާތަކުން ވެސް ހަމަ އަބަދުވެސް ވިސްނަން ގެންގުޅެންވީ މުޖްތަމަޢު ބާރުވެރިކޮށް ނުވަތަ މުޖްތަމަޢު އަހުލުވެރި ކުރުވާ އުފާވެރި ހަމަޖެހޭ މުޖްތަމަޢަކަށް ވުމަށްޓަކާ މި ވާހަކަ ގިނަގިނައިން ދައްކާ، މި ވާހަކަ އަސްލު ގިނައިން ހަމަ ހިއްސާ ކުރެވިގެން ދިއުމަކީ މުހިއްމު ކަމެއްކަން ފާހަގަކޮށްލާނެ. ދެން މި ހިނިތުންވުމާ މި އުފާވެރިކަމުގެ ވާހަކަ ދެކެވޭއިރުގަ ދެން އަޅުމެން މުޖްތަމަޢުގެ ގޮތަށް ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަން އެބަ ހުރި ކަންނޭނގެ. މި ޝަހުސް އެ ފާހަގަކުރި ގޮތަށް މި މުޅި މުޖްތަމަޢަކީ ވެސް މި ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރާ އެކި ކަންކަމުގަ ޝާމިލް ވެގެން އުޅޭ. ގިނަ ފަހަރު އަމިއްލަ ނަފްސަށް ވެސް ވަގުތު ނޯންނަ ފަހަރު މި އަންނަނީ. އަމިއްލައަށް ކަމެއް ކޮށްލަން ވެސް ގިނަ ފަހަރު ވަގުތު ހޯދަން މި ޖެހެނީ. އެއްކަމެއްގެ ތެރެއިން އަނެއްކަމެއްގެ ތެރެއިން އެކަހަލަ ގޮތަކަށް ވަގުތު މި ލިބެނީ. ހަމަ ވަރަށް ގިނަ ކަންކަމަށް މިހެން ކޮންސެންޓްރޭޓް ނުކޮށް، ވަރަށް ގިނަ ކަންކަމަކީ މިހެން މި އޮޓޯ މޯޑްގަ ކުރެވޭ ކަންކަމަށް މި ހުންނަނީ ވެފަ. ހާއްސަ ގޮތެއްގަ މި ދިރިއުޅުމަށް މި ބޭނުންވާ ވަރަށް ގިނަ ކަންކަން، މި ކެއުން ބުއިމާ، މިކަހަލަ ވަރަށް ގިނަ ކަންކަމަކީ ހަމަ އޮޓޯ މޯޑްގަ އެންމެން ވެސް ކުރާ ކަންކަން. ކަނީ ކޯންޗެއްތޯ، ކާ އެއްޗެހިގަ ގިނަ ފަހަރު ރަހައެއްލާތޯ، އެކަހަލަ ކަންކަމާ ދޭތެރޭސް ނުވިސްނޭ. އެކަމް ކާ ގަޑީގަ ވެސް ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއް އެ މި ކެވެނީ ކޯންޗެއްތޯ ބަލާ، ރަނގަޅަށް ހަފައިގެން ދިރުވުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އެކަހަލަ ވަރަށް ގިނަ ކަންކަން އެބަހުރި ކަންނޭނގެ އާދަ ކުރަން ޖެހޭ. އަޅުމެން މި ދިރިއުޅޭ އިރުގަ ވެސް އަމިއްލަޔަށް މި ވިސްނާލަން ޖެހޭ ބައެއް ކަންކަން ވެސް. އެގޮތުން އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކުރަންޏާމު ސަމާ ފާހަގަކުރާނެ ކޮން ކަމެއް؟ އަމިއްލަ ނަފްސަށް ކަންކަން ވިސްނާކަމަށް ވަންޏާ އަބަދުވެސް ތިމާގެ މަގްސަދަކީ ކޮބާތޯ؟ ދިރިއުޅުމުގަ ތިމާ ދާން ބޭނުންވަނީ ކޮން މިސްރާބަކަށްތޯ. މީ ވަރަށް މުހިއްމު ކަމެއް ހުރިހާ ކަމެއްވެސް ރަނގަޅު ކުރުމަށް. އެ މިސްރާބު އެނގި، މަގްސަދު އެނގި، ކުރަން ބޭނުންވާ ކަމެއް ކުރެވުނީމަ، އެނގުނީމަ ވަރަށް ފަސޭހަވެގެން ދާނެ. ދެން ދިމާވާ ކަންކަމަށް އަދި އަމިއްލަ ނަފްސުގެ ކަންކަން ރާވާލާ، ތަންކޮޅެއް ބޮޑަށް ވިސްނުންތެރިކަމާ، ހިކުމަތްތެރިކަމާއެކު ކަންކަން ކުރުން. މިސާލަކަށް، މި ސަމާގެ އަބަދުވެސް އަމާޒަކަށް ވެފަ މި އިންނަނީ ސަމާގެ ފަރާތުން ބަޔަކަށް ކަންކަން އެނގި ދިރިއުޅުމުގެ ހާލަތަށް ބަދަލެއް ގެނެސްދިނުން. އެހެން އެއްކަލަ މާޔޫސްވާ ގަޑީގަ ނުވަތަ ސަމާއަށް ކަމެއް ދިމާވާ ގަޑީގަ އަބަދުވެސް ސަމާގެ ވިސްނުން ހުރޭ ބަލިވިޔަސް، އަދި ކެއުން ވިޔަސް، ކޮންމެ ކަމެއް ވިޔަސް ސަމާއަށް ވަރަށް ބޮޑު މަސައްކަތެކޭ މި ކުރަން އޮތީ. އެހެންވީމަ އެ މަގްސަދު ހާސިލް ކުރުމަށްޓަކާ ސަމާ އެބަ ޖެހޭ ސިއްހަތުވެސް ރަނގަޅަށް ބަލަން، އަދި ކެއުން ބުއިމާ މި ހުރިހާ ކަމަކާވެސް އެބަ ޖެހޭ ވިސްނަން، އޭރަށޭ ސަމާއަށް މިކަން ކުރެވޭނެ. އެހެންވީމަ އެ އޭނގަލުން އަބަދުވެސް ފޯކަސް ބަހައްޓަންވީ އަހަރެންގެ އަމިއްލަ ނަފްސަށްޓަކާ ކޮންގޮތަކަށްތޯ އަހަރެން ކަންކަން ބައްޓަން ކުރާނީ، ނުވަތަ މަގްސަދު ހާސިލް ކުރުމަށްޓަކާ ކޮބާތޯ އަހަރެން ކަންކަން ކުރަން ވާނެ ގޮތަކީ. ދެން މިފަދަ ދުވަހެއް ފާހަގަ ކުރާއިރު ހަމަ ދެންމެ ތި ދެއްކި ވާހަކަ ހަމަ ޝަހޫ މި ހަމަ ހަނދާނަށް އައި ބައެއް މީހުން ހިތަށް އަރާނެ ހަމަ މިސާލަކަށް ދެން ދެރަވީމަ ދެރަވެސް ނުވާންވީ ހެއްޔޭ؟ ނޫނިޔާ ރޯން ވެސް ނުވީ ހެއްޔޭ؟ މި މިސާލަކަށް ކަމެއް ދިމާވެ މާ އޯކޭ ހިނގާށޭ ހިނިތުން ވާން އެބަ ޖެހެޔޭ، ހަމަ މިވެސް ކުރަން ޖެހޭ ކަމެކޭ. އެ ވިސްނުން ވެސް އެބަހުރި ވަރަށް ބޮޑަށް. އެކަމާ ބެހޭގޮތުން އެއްޗެކޭ ވިދާޅުވަންޏާ ކީއްތޯ ވިދާޅުވީ؟ އަސްލު މި އަނެއްހެން ބުނާ ކަމަށް ވަންޏާ ދެރަވުން މައްސަލައެއް ނޫން، ރުއިން ވެސް މައްސަލައެއް ނޫން. މީގަ މި މައްސަލަ ޖެހޭ ހިސާބަށް ނުވަތަ ކަމެއް ގޯސްވާ ހިސާބަށް މި ދަނީ ރޮއެގެން އަދި ދެރަވެގެނެއް ނޫން. އެކަމަކު އޭގެ ތެރޭގަ މީހާ އުޅެ މީހާ މާޔޫސްވެ އިތުރަށް ގޯސްވެގެން ދާތީ. އެހެންވީމަ މި އިހުސާސްތައް ކޮންމެ މީހެއްގެ ހުންނާނެ، ޖަޒްބާތުތައް ހުންނާނެ. މިކަންކަން ހަމަ އެބަޖެހޭ ބަލައިގަނެ ގަބޫލު ކުރަން. އެހެންވީމަ ދިރިއުޅުމުގެ ހާލަތުގަ ރުއިން، ހިތްހަމަ ނުޖެހުން، ދެރަވުން، ރުޅި އަންނަ ކަހަލަ މިކަހަލަ ހުރިހާ ޖަޒްބާތެއްގަވެސް އެންމެން ވެސް ޖެހޭ. އެކަމަކު އޭގެން އަރައިގަންނަން މަސައްކަތް ކުރަން މި ޖެހެނީ. އަރާ ނުގަނެވި އެކަމުގެ ތެރޭ ޣަރަގުވެގެން ދާތީވެ މީގަ މައްސަލަ މި ޖެހެނީ. އެހެންވީމަ އަބަދުވެސް ފޯކަސް ބަހައްޓަންވީ، އޯކޭ ތިމަންނޭ މިކަން ދެރަވެއްޖެ، މިއަދު ވަރަށް ދެރަވިޔޭ މިހެން މިކަން ދިމާވީމަ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ ދެން ކުރިއަށް އޮތްތާނގަ ކިހިނެއްތޯ ކަންކަން ކުރާނީ. މިއަށްވުރެ ރަނގަޅު ގޮތެއް ހޯދުމަށް ނުވަތަ އެކަމުން ދަސްވި ފިލާވަޅައިގެން ކުރިއަށް ދާނީ ކިހިނެއްތޯ ބަލައިގެން ކުރިއަށް ދާން މި ޖެހެނީ. އެހެންވީމަ މި އިހުސާސްތައް ހަމަ ކުރިއަށް ގެންދާއިރުގަ އަންނަ ދެރަވުމާ ރުއިމާ މި ހުރިހާ ކަމެއްގެ ތެރެއިން ވެސް ފޯކަސް ބަހައްޓަންވީ އެގޮތަށް. ރޯންވީމަ ހަމަ ގިނަ ފަހަރު ރޯން ސަމާ ހަމަ ވަރަށް ދެރަވީމަ ރޯ ފަހަރު ވެސް އަންނާނެ. އަދި ދެރަވެގެން ހިތްދަތިވެގެން ބައެއް ފަހަރު ހުންނާނެ ބައެއް ކަންކަން. އެކަމަކު އޭގެ ތެރެއިން އަނބުރާ މީހާ ނޯމަލް ވެގެން އައުމަށް މަސައްކަތް ކުރަން މި ޖެހެނީ. ވަރަށް މުހިއްމު ވާހަކަތަކެއް، ވަރަށް މުހިއްމު މި ނަސޭހަތަކެއް ވެސް އަޅުގަނޑަށް މިއަދުގެ މި އިންޓަވިއުގެ ތެރެއިން މި ލިބިފަ މި ވަނީ. ނިންމުމުގެ ކުރިން ހާއްސަ ގޮތެއްގަ މި ހިނިތުންވުމާ އުފާވެރިކަމާ ބެހޭ ގޮތުން އެއްޗެއް ފާހަގަކުރައްވަންޏާމު ކޮންކަމެއްތޯ ނިންމުމުގެ ކުރިން ފާހަގަކުރައްވާނީ؟ ދެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ހިނިތުންވުމާ އުފާވެރިކަމާއެކު އަބަދުވެސް މީހުންނާ މުއާމަލާތްކޮށް މީހުންނާ ޑީލް ކުރުން މުހިއްމުކަން. ދެން ހަމައެއާއެކު ކޮންމެ ހިނިތުންވުމަކީ ހަމަ މި ޝަހޫ ފާހަގަކޮށްލިހެން ވެސް ސަދަގާތެއް. އެހެންވީމަ އެއާއެކު ކުރިއަށް ދިޔައިމަ އިރާދަ ކުރެއްވިޔާ އުފާވެރި، ބަދަހި ބާއްޖަވެރި ދިރިއުޅުމެއް ބިނާކުރަން ވެސް ވަރަށް މުހިއްމު ކަމެއްކަން ފާހަގަކޮށްލާނަން. ދެން ސަމާގެ އުއްމީދަކީ ހުރިހާ ބޭފުޅުން ވެސް ކޮންމެވެސް ހާލަތެއްގަ ކޮންމެވެސް ގޮތަކަށް ހިނިތުންވެލަން މަސައްކަތް ކޮށްގެން ކުރިއަށް ދިޔުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސަމާ އަޅުމެންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލައްވާ. ހަމަ މިއަދު މި ފާހަގަކުރާ ދުވަހާ ހަމަ ގުޅިގެން ހަމަ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ހަމަ ޝަހޫވެސް ފާހަގަކޮށްލި ގޮތަށް ހަމަ ވަރަށް މުހިއްމު ދައްކަން ޖެހޭ ވާހަކަތަކެއް ހަމަ ގައިމުވެސް މި ދެކެވުނީ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ.